잘 해가지고 예, 복사를 다 해줬어요. 자, 어디를 보시냐면 유형 13번부터 보도록 하겠습니다. 자, 210번을 한번 볼까요? 자, x다라고 하는 것이 1보다 크고 100보다 작을 때 로그 x의 제곱과 로그 얼마가 돼? 루트 x의 차가 정수가 되도록 하는 모든 x의 값의 곱을 구하시오졌습니다. 자, 여기에서 여기를 뺐더니 정수가 되라 이 말의 뜻이야. 그러면 이 말의 뜻은 2 로그 x가 되고 이 말의 뜻은 2분의 1 로그 x라는 값이 되는 거야. 따라 우리가 빼기를 해주면 2분의 3 로그 x라는 값이 되겠죠. 근데 이 값이 바로 뭐가 돼야 되냐면 정수가 되시오라고 지금 이야기를 했습니다. 따라서 이게 정수가 되기 위해서는 로그 x다라고 하는 것 자체가 뭐가 되면 돼요? 2나 혹은 뭐가 돼? 4나 혹은 마이너스 2나 뭐 이런 어떤 값들이 되면 되는 거죠. 그러니까 예를 들어 얘가 2가 된다. 그러면 이 x의 값은 당연히 뭐가 돼요? 100 이렇게 되죠. 100. 근데 뭐 100은 실제로 우리가 그런 값이 아니잖아요. 그러면 이제 예를 들어 이게 뭐 로그 x다라고 하는 것이 마이너스 2다라고 한번 생각해 볼게요. 그러면 이 x의 값은 뭐가 돼? x의 값은 10의 마이너스 2승. 그러니까 얼마가 되죠? 100분의 1이라는 값이 되면 되겠지. 이해돼요? 그래야 이렇게 약분되고 정수 마이너스 3이라는 그런 값이 나올 거 아닙니까? 그 다음에 이 로그 x다라고 하는 값이 마이너스 4가 돼도 괜찮나요? 마이너스 4가 되면 뭐가 돼요? 당연히 x의 값은 뭐 몇 분의 몇 이렇게 되는데 중요한 것은 x다라고 하는 게 지금 뭐예요? 1보다 크고 얼마? 100보다 작은 값에서 있어야 돼요. 이렇게 가지고 좀 찾을 수는 없을 것 같은데, 그렇죠? 그래서 이 x의 값을 다시 한번 여기에서 여기를 뺐더니 뭐가 되라고요? 이 값과 이 값의 차가 정수가 되도록 하는 모든 x의 값을 곱을 구하라고요. 자, 뭐 차라고 했으니까 이거 뭐 절대값을 한번 씌워볼까요? 절대값. 이걸 한번 씌워봅시다. 그러면 계산을 해주면 이것의 절대치가 이것이 정수가 되시오라는 그런 내용이겠죠. 그러면 우리가 정수가 된다 했으니까 뭐가 되냐면 정수는 1, 마이너스 뭐 이런 어떤 값이겠죠. 그래서 2분의 3 로그 x다라고 하는 게 1이 나왔다고 생각해봐봐. 그러면 당연히 로그 얼마 x다라고 하는 건 뭐가 되면 되니? 3분의 2. 이렇게 문제를 풀면 되겠구나. 그래서 x의 값은 뭐가 돼? 10의 3분의 2승. 10의 3분의 2승은 여기 안에 들어가잖아요. 이게 가능하구나. 그 다음에 뭐 이거의 값 자체가 뭐 마이너스 1이 들어가니까 2분의 얼마가 돼? 3 로그 x다라고 하는 게 뭐 아까 우리 2였어? 2 가능했었나? 이 전체가 저기 2가 돼야 되는데 바보처럼 아까 이것이 2가 된다 이렇게 문제를 풀었었구나. 따라서 로그 x다라고 하는 건 당연히 뭐가 돼? 로그 x는 3분의 4. 그렇지? 3분의 4니까 이 x의 결과는 뭐가 돼? 10의 3분의 4승. 10의 3분의 4승은 이 안에 또 들어가잖아요. 그러니까 이건 가능하다라는 소리야. 이것도 한 번만 더 해볼까요? 2분의 3 뭐가 돼? 로그 x다라고 하는 것이 마이너스 1이다라고 한번 생각해봐. 이렇게. 그럼 마이너스 1이 되면 뭐가 되니? 로그 x다라고 하는 것은 마이너스 3분의 2가 되면 되죠. x의 값은 뭐가 돼? 10의 마이너스 3분의 1승. 이건 뭐하고 똑같지? 10의 2분의 3승 분의 1 이거하고 똑같겠지. 근데 이거의 값은 어쩌든 간에 뭐가 돼버리지? 1보다 더 값이 작은 놈의 값이 돼버리니까 안 되겠지. 그러니까 뭐 이런 음수가 나오는 것은 다 안 될 거고 될 수 있는 것은 결론적으로 뭐가 돼? 1하고 2밖에 없네. 만약에 이거 3이 되면 어떻게 될까? 3이 되면 2분의 얼마가 돼? 3 로그 얼마? x의 값이 3이 된다.
그러면 로그 x가 뭐가 돼야 돼? 2가 돼야 되잖아. 그러니까 얘는 이 범위를 넘어서죠. 벽이니까. 무슨 말인지 이해됐어? 그래서 정답은 결론적으로 뭐가 돼? 이거의 값하고 정답은 이거의 값 두 개가 되겠죠. 이것은 모두 다 이 안에 들어간다는 소리예요. 212번 문제 한번 풀어보십시오. 오랜만에 수업을 했더니 한 이틀을 쉬었더니 헤드가 팍팍 안 돌아갑니다. 자, 쉬는 건 너무 쳐놓으면 안 됩니다. 그래서 다 풀어 이놈아. 다 풀었어? (212번) 답이 얼마입니까? x의 개수 몇 개입니까? 일곱 개. 5개라고 나왔는데요. 뭔데 그렇게 또 못 푸는 겁니까? 자, 이게 뭐 정수다라고 했으니까 다시 한번 해볼까요? 이게 뭐가 되지? 마이너스 2승이 되네. 그렇지? 그러니까 이게 마이너스 2승이니까 2, 그러니까 3 로그 x가 되겠네. 맞니? 이게 이제 정수가 되시오라는 소리야. 정수가 되는 것은 대충 이거의 값 안에 봤을 때 플러스 마이너스 1이라고 한번 생각을 해볼까? 그러면 로그 x는 뭐가 되지? 로그 x는 3분의 1. 따라서 x의 값은 뭐가 돼? 10의 3분의 1 있어. 10의 3분의 1은 이 안에 들어가는가? 이 말의 뜻이에요. 안 들어가겠지. 응? 안 들어가요. 그래서 3 로그 얼마가 돼? x다라고 하는 것은 뭐가 돼? 3부터 하면 되겠네. 3. 그러면 10. 그래도 안 들어가네. 4. 그렇지? 그러니까 뭐가 돼? 3분의 4. 5, 6, 7. 지금 왜 그런지 알지? 이게 3분의 8, 9는 뭐가 돼? 3이 돼버리잖아. 그러니까 3이니까 뭐가 되겠어? 1000이 되겠지. 지금 무슨 말 하는지 이해하고 있는 거야? 그래서 4, 5, 6, 7, 8 이렇게 해주면 뭐가 돼? 3분의 4. 10에 3분의 4 쓰니까 10보다는 크잖아요. 그 다음에 3분의 5승, 3분의 6승, 3분의 7승, 3분의 8승까지 되고 3분의 9승을 해주면 3이 돼버리니까 뭐가 돼? 10에 3승이니까 1000이 돼버리니까 안 된다 이 말의 뜻이야. 그래서 이렇게 되겠지. 자, 그 다음에 200 이제 상용 로그의 값 문제를 한번 봐보세요. 210번. 로그 얼마? 2다라고 하면 0.3010. 로그 얼마가 돼? 3은 0.4771이라고 했을 때 로그 얼마가 돼? 5 더하기 로그 얼마? 72. 이거의 값을 구하시오라는 문제예요. 당연히 얘는 뭐가 되냐고 로그 71을 소인수분해를 하는 게 좋겠지. 98에 72 98에 72니까 뭐가 되겠니? 2 로그 얼마? 3 8이다라고 하는 것은 뭐가 되냐? 8은 2의 3승이야. 3 로그 얼마? 2 로그 5다라는 말은 2분의 10하고 똑같아. 그러니까 1 빼기 로그 얼마? 2 이렇게 되겠지. 그래서 얘를 계산하면 1 플러스 2 로그 얼마가 돼? 3 플러스 2 로그 2 이게 답이겠네. 그래서 갖다 대입해서 문제를 푸시면 되죠. 무슨 말인지 이해돼요? 로그 3에다가 2를 곱하면 뭐가 되니? 0.9542 2에다 0. 뭐가 돼? 6020
여기는 1, 뭐 이렇게 계산하면 되죠. 맞아요? 계산만 할 줄 알아도 돼요. 뭐 이건 뭐 어떻게 합니까? 2점 뭐 얼마 나오겠네요. 2.5 그쪽에 나오는데 그렇죠. 2.5 답은 3번이겠네요. 3번. 자, 다음에 216번 문제 한번 풀어보십시오. 자, 이거 좀 봐보세요. 자, 60.4 몇 자리 숫자야? 두 자리 숫자지? 그러니까 뭐가 돼? 여기서 두 자리 숫자다라는 말의 뜻은 소수점 위쪽으로 몇 자리 숫자냐? 이건 뭐 소수점 뒤쪽은 중요한 게 아니야. 두 자리이기 때문에 1점 이렇게 돼요. 그 다음에 이건 뭐 0.7810이다라는 말은 무슨 말인지 알아? 로그 6.04 6.04에다 로그를 차면 뭐가 돼? 0.7810이 된다 이 말의 뜻이에요. 그러니까 사실은 여기다 곱하기 10 이걸 해주면 바로 위에 게 60.4가 나오는 거예요. 뭔 말인지 이해됐습니까? 그러면 이 말의 뜻은 어떻게 우리가 표현할 수 있냐면 이 말은 뭐가 돼요? 1 자, 마이너스 1 플러스 1 빼기 0.2190 이거하고 똑같은 거예요. 따라서 여기는 뭐가 되냐? 마이너스 1 플러스 0.7810 이런 소리겠죠. 이해돼요? 아니 이게 이것을 마이너스 1 플러스 1을 하면 원식하고 똑같아질 거 아니에요. 그러면 왜 이렇게 우리가 따지냐고요? 선생님 항상 이야기했잖아요. 소수 부분은 항상 양수로 만들어야 된다고 제가 항상 해요. 양수로 만들어. 왜냐하면 뒤쪽에 나와 있는 뒤쪽에 있는 이 표가 다 양수의 값만 주어지는 거예요. 그래요? 아, 맞아요. 0. 소수 첫째 자리를 처음으로 영하는 수가 나온다 이 말의 뜻이에요. 그래서 결론적으로 뭐가 되냐고 0.604 이렇게 된다라는 뜻이에요. 무슨 말인지 이해되죠? 그렇죠? 그 다음에 217번으로 가볼게요. 지진의 에너지 E와 지진의 규모 M 이게 뭐 매그니튜드, 이게 뭐 에너지 이런 그런 뜻일 건데 이거 사이에는 다음과 같은 관계식이 성립한다고 하죠. 뭐는 로그 2라고 하는 것은 뭐가 돼? 11.8 더하기 1.5 m이다라고 하는 게 성립한다. 이때 지진의 규모가 얼마? 5인 에너지의 규모가 4인 에너지의 규모의 몇 배인가? 라는 말이 나와 있어요. 그러면 5인 에너지는 로그 얼마가 돼? 2, 5 이렇게 이야기할게요. 이 5는 지진의 규모가 5라고 그랬으니까 n이 5다 이 말의 뜻이야. 따라서 n은 뭐가 돼? 11.8 더하기 뭐가 돼? 1.5 n이 뭐가 된다고? 5가 된다 이 말이야. n 대신 5를 갖다 대입하라 이런 뜻이겠죠. 그 다음에 로그 얼마가 돼? 2, 4 이 말은 규모가 4인 에너지다 이 말의 뜻이야. 이것은 뭐가 돼? 11.8 플러스 뭐가 돼? 1.5 곱하기 얼마? 4 이렇게 된다. 자, 얘를 지금 이제 묻고자 하는 건 뭐냐면 묻고자 하는 것은 2,5가 2,4에 K배를 해야 된다 이런 뜻이에요. 쉽게 말하면 2,5가 뭐가 된다? 2,4에 만약에 이렇게 돼 있다.
그 말은 2배가 된다 이 말의 뜻이라고요. 뭔 말인지 이해됐어요? 아니면 어떻게 해도 괜찮아요. 2, 4분의 2, 5 이렇게 해도 괜찮아요. 예를 들어서 내가 너보다 키가 2배가 더 크다. 뭐 그럴 일도 없겠지만 2배가 더 크다. 그 말은 무슨 말이야? 너의 키는 분모로 가고 내 키는 분자로 가라 이런 뜻이야. 주어가 분자로 가야 돼. 그럼 여기에서 좀 묶고자 하는 게 뭐야? 규모가 5인 지진의 에너지는 이게 주어란 말이지. 규모가 4인 에너지의 몇 배인가? 그러니까 2, 4가 분모로 가고 2, 5가 분자로 가라 이 말의 뜻이라고. 그러니까 위에서 밑에는 뭘 해줘야 되겠어? 빼기 해줘야 되지. 그렇지? 그러면 당연히 로그 뭐가 돼? 2, 5 빼기 로그 2, 4. 그러니까 뭐가 되겠어? 2, 4분의 2, 5는 이렇게 되겠지. 는. 그러니까 11.8, 11.8 없어지고 이건 당연히 1.5 이렇게 되겠네. 그러니까 빼주니까. 그러니까 정답은 2, 4분의 2, 5는 10의 2분의 3승배 이게 맞겠지. 무슨 말인지 이해돼? 2분의 3승배니까 당연히 뭐가 돼? 10루트 10 이렇게 되겠지. 정답은 10루트 10배. 정답은 3번이 되죠. 자, 221번 문제 한번 해보세요. 답을 말하세요. 예, 맞습니다. 자, 222번으로 가볼까요? 자, 빛이 어떤 유리 한 장을 통과할 때마다 그 밝기가 19%씩 감소한다고 한다. 이 빛이 이 유리를 5장 통과했을 때, 뭐한다? 빛의 밝기는 처음 밝기의 몇 %인가? 라고 좀 돼 있어요. 자, 처음 빛의 밝기를 내 마음대로 그냥 A 이렇게 잡아볼게. 자, 그런데 한 장을 통과할 때마다 1 빼기 0. 뭐가 된다는 소리니? 19 이렇게 된다는 소리예요. 한 장을 통과할 때마다. 이렇게 감소를 한다. 그래서 이게 남아있는 빛의 양이 되겠지. 근데 이것은 뭐한다? 5장을 통과했으니까 5승 이렇게 해주고
이것은 뭐한다? 통과했을 때 빛의 밝기는 처음 밝기의 몇 배가 되는가? 이 말의 뜻이겠지. 따라서 뭐 이거 뭐 9만 주면 되죠. A 없어지고 이거 뭐가 되니? 0. 뭐가 돼? 81인가요? 0.81. 0.81 로그를 취하니까 뭐가 되니? 5 로그 뭐가 돼? 0.81은 로그 얼마? K 이렇게 되겠지. 이건 100분의 81이고 81은 뭐가 되니? 3의 4승. 그러니까 4 로그 얼마 돼? 3 빼기 2. 여기다 5를 곱하라. 이 말의 뜻이겠지. 이게 바로 로그 K라는 그런 말의 뜻이 돼요. 그렇죠? 그러면 로그 3이다라고 하는 거 0.48로 계산하시오 그랬어요. 그럼 0.48에 뭐? 4를 계산하라. 따라서 계산해주니까 얼마래? 48에 32, 3월로 해주고 얼마가 돼? 4, 4, 16, 192, 1.92 빼기 2. 그러니까 뭐가 되냐? 0.08 이렇게 되지. 마이너스. 그 다음에 여기에다가 5를 곱하기 하시오 이런 소리야. 그러니까 마이너스 0. 뭐가 돼? 8, 5, 40이니까 4 이렇게 되겠지. 이해됐니? 계산을 못하는 거 아니면 뭐가 이해됐지? 저 K 옆에 로그가 왜 붙어요? 아니, 그러니까 그 5는 하고 로그 0.81의 K 아니에요? 이렇게 해주고 이렇게 작은 부분에 로그를 취한 거야. 작은 부분 로그를 취했다고. 그러니까 여기에다 로그를 취하면 뭐가 돼? 5 로그 0.81 이렇게 되고 여기다 로그를 취하니까 로그 K가 됐겠지. 작은 거는 똑같이 로그를 취했다니까 로그를. 다시 한번 여기에 K의 값 자체가 뭐가 되냐면 0.81의 5승 이게 K야. 그래서 이 K를 구하기 위해서 뭘 취한 거라고? 로그를 취했다고. 작은 거를 로그를. 그러니까 로그 얼마? K라는 것은 5 로그 0.81. 이것은 뭐가 돼? 100분의 그러니까 로그 0.81인데 100분의 뭐가 돼? 81이다 이런 소리를. 그러니까 뭐가 돼? 여기는 4 로그 3 빼기 2 이렇게 되는 거라고. 여기가 이해됐어? 그러니까 이제 이렇게 되지. 여기까지. 여기가 이해됐어? 네. 그러면 이제 결론적으로 뭐가 되냐면 이게 뭐가 되냐? 빼주니까 0.08 이게 마이너스 이렇게 되고 여기다 5를 곱하라 이런 소리일 거 아니에요. 그러니까 마이너스 0.8544니까 4 이게 로그 K라는 소리죠. 내용 여기까지 이해돼요? 그럼 어떤 거에다 로그를 취하면 마이너스 0.4가 나오는가 이 말의 뜻이에요. 근데 아까 이거 어떻게 계산했었지? 마이너스 1 플러스 뭐가 돼? 0.6 이렇게 계산했다고. 네. 아까 그렇게 계산했잖아 너. 네. 이게 로그 K다 이 말의 뜻이야. 그러니까 뭐에다 로그를 취하면 0.6이냐고. 문제를 봐봐. 교재를 봐봐. 뭐에다 로그를 취하면 0.6이 나오냐. 로그 3.9. 그러니까 결론적으로 뭐가 돼? 0. 뭐가 돼? 399. 3.9. 0.399가 될 거 아니야. 다시 한번. 아니 어떤 놈에다 로그를 취하면 0.6이냐고. 그런데 그것을 뭘 해줘야 돼? 마이너스 1 플러스 0.6 꼴이 돼야 돼. 이 꼴이. 그러니까 소수 첫 번째 자를 처음으로 영한수가 나올 거고. 무슨 말 하는지 이해돼? 그러니까 이 K는 당연히 뭐가 될 수밖에 없다고? 0.399가 될 수밖에 없다고. 근데 여기 없는데요? 있잖아 임마. 0.4. 아니 이야기를 들어봐봐. 그러니까 이걸 보란 말이야. 이걸 보면 뭐가 되지? 3.99에다 로그를 취해 0.6이 된다고. 그럼 마이너스 1 플러스 0.6이 되기 위해서는 뭐가 돼야 된다고? 뭐가 돼야 돼? 0.399가 돼야 된다고. 아, 네. 그걸 이제 퍼센트로 고치면 되지 이제 이 바보야. 네. 그러니까 39.9가 되는 거지. 뭔 말인지 이해돼? 네. 아니 이걸 이제 퍼센트로 고치면 되지. 여기는 퍼센트로 이제 이야기를 물어보는 거고. 이 말을 잘 이해를 하라고. 이 말을. 옛날에 이게 수능 시험에 나왔는데 애들이 뭐지 이게 못 푼 거야. 왜 그러냐면 이것을 이해를 좀 못하고 있는 거야. 이걸. 어떤 놈에다 로그를 차면 0.6이 나오냐고. 표지가 나와 있잖아. 뭐라고? 3.99에다 로그를 차면 0.6이 나온다.
그런데 이게 뭐야? 정수 부분이 마이너스 1 그러니까 소수 첫 번째 자리에서 처음으로 영한수가 나오는 그런 숫자가 돼야 되기 위해서는 0.399에 딱 로그를 치야 이게 나올 수 있구나. 이걸 이해할 수 있는 거지. 그래서 K의 값이 0.399가 된다 이 말의 뜻이야. 근데 이제 얘를 뭘로 퍼센트로 고쳐주면 39.9가 되겠지. 225번 점을 해보십시오. 저는 그 식이 안 나와 있으면 이런 거 좀 풀어요. 아니 무슨 소리야. 식이 안 나와 있어도 문제를 이거였잖아. 이거 선생님이 다른 거 아니었는데 1 플러스 R의 N승 이것만 기억하면 되는데 이게 이거잖아. 이거 A의 1 플러스 R 여기는 감소한다 그랬으니까 마이너스 0.19 얘 몇 승? 5승 이거야. 이게 법리가 다 그거지. 이거라니까 A의 1 플러스 R의 N승 이거라고. 한번 읽어볼까? 같이? 네. 어느 도시의 10년 전의 인구는 A명이었다. 그러니까 이게 10년 전의 인구가 A명이었어. 근데 그 5년 동안은 매년 10%씩 뭐하고 감소하고 그러니까 뭐가 되겠어? A에 뭐가 돼? 1 빼기 0.1 몇 년? 몇 년? 5년간. 그 다음 뭐 한다? 10년 동안은 또 1 플러스 뭐가 돼? 0.1씩 뭐 했어? 5년 동안 증가했다. 감소하고 증가했으니까 계속 복리인 거야. 복리. 뭔 말인지 이해됐어? 감소하고 끝난 게 아니라 계속 또 일이 벌어지는 거야. 다 곱이야 곱. 그래서 증가를 했다. 현재의 인구는 10년 전의 인구에 10년 전 인구의 몇 배인가 이게 다르지. 이제 문제만 풀주면 돼. 9.5도 나왔고 9.9가 나왔으니까 이건 이제 뭐 이거 서로 없어지겠지. 근데 이게 여기서 이제 로그를 채우고 싶은데 너는 그냥 로그를 여기가 일단 주어져 있는 게 뭐 이렇게 줘 있는데 이제 계산한 생각이 이거야. 여기 봐봐. 5승 이걸 계산한 다음에 로그를 취하라는 건가 아니면 로그를 취해놓고 계산하라는 건가 이건 이제 잠깐 생각을 해야 돼. 무슨 말 하는지 이해돼? 이 전체를 다 계산하고 로그를 취할 것인가 아니면 로그를 취한 다음에 이걸 계산할 것인가를 생각을 해야 한다고 잠깐. 그러면서 주어진 게 뭔가가 그래서 중요한 거야. 주어진 게 뭐가 주어졌어? 9.9 이게 주어졌잖아. 근데 이게 뭐 예를 들어서 이것을 뭘 해주면 5승을 밖으로 꺼지면 합차 공식에 하면 앞에까지 5 빼기 뒤까지 제곱이잖아. 그럼 뭐가 되겠어? 1 빼기 0.01 뭐 이렇게 되잖아. 그러면 되게 또 복잡해질 수가 있어. 그래서 그냥 바로 로그를 한번 채워볼게. 왜냐면 그런 값이 지금 안 주어져서 그런 거야. 그러면 바로 로그를 차면 뭐가 돼? 5 로그 얼마 돼? 0.9 그렇지? 더하기 5 로그 얼마? 1.1 이것이 K다 연속이에요. 별로 좋지도 않습니다. 이게 뭐가 되냐면은 5를 뭐 어쩔 수 없다. 끄집어내주니까 뭐가 되냐? 로그 이거하고 이걸 곱하기 해야 돼. 곱하기 해주면 뭐가 되니? 0.99 이렇게 되지. 이해돼? 5 해가지고 두 개 곱하니까 0.99. 그러면 이것은 이제 우리 이해할 수 있는 거지. 이거 뭐가 되지? 9.9가 나와 있잖아. 9.9가. 그러니까 얘는 10분의 9.9 이렇게 해줄 수 있지.
그럼 9.9다라고 하는 것은 0.9966이고 빼기 1 이렇게 계산해야 되지. 그 다음에 여기다 5를 곱하라 이런 소리지. 여기까지도 이해됐어? 10분의 9.9라고. 근데 로그 9.9가 0.996으로 나와 있고 10이니까 빼기 1 이런 소리잖아. 지금 이해가 되고 있는 거야? 어쩌나? 아니 이게 혜리야 이게 10분의 9.9라니까 10분의 9.9가 0.99야. 네. 그러니까 로그 9.9 빼기 로그 10이니까 로그 10이 1일 거 아니야. 로그 9.9는 이거란 말이지. 0.5 이거. 그러니까 이거 계산하면 되는 거야 이제. 그러니까 뭐가 돼? 0.004 마이너스 여기다 5를 곱하라 이 말이야. 5, 4, 20이니까 마이너스 0.020 이렇게 되지. 그런데 이 말의 뜻은 마이너스 1 플러스 0. 뭐가 돼? 98 이렇게 되겠지. 이해돼? 이게 이제 이게 오른쪽에도 로그를 쳤겠지? 로그 K겠지. 로그 K. 그럼 어떤 놈에다 로그를 차면 0.98이 되는가를 봐. 있네. 그래서 이제 찾아내는 거야. 그러면 그게 뭐가 되냐고? 이 K의 값이 바로 얼마가 된다고? 0.955 이렇게 된다는 소리지. 이해됐어? 저기 5 곱하기 마이너스 0.004에서 5, 4, 20, 0.02 되겠지. 아, 그러니까 얘는 마이너스 1 플러스 0.98 이렇게 된다. 그럼 어떤 놈에다 로그를 차면 0.98이 되는가를 봤더니 9.55란 말이야. 근데 그게 마이너스 1이 있으니까 0.955 이렇게 됐지. K가. 이해됐어? 자, 이제 어디를 가보냐면은 바로 드디어 이제 조금 괜찮은지는 함수로 가봅니다. 함수. 이제 어떻게 구성이 되는지 이제 알겠어? 아, 지수 전체, 로그 전체, 지수 함수 전체, 로그 함수 전체 이렇게 구성이 됩니다. 내용이. 그러면 우리가 뭐 알겠지만 함수라고 하는 건 항상 뭐가 정역에 대응되는 y 값이 존재하는 걸 함수라고 해. 그러니까 기본적으로 지수다라는 것은 a의 x성 이런 거잖아. 여기에 대응되는 어떤 값이 존재하는 것. 이게 바로 지수 함수인 거지. 근데 항상 우리가 A는 뭐라 그랬지? A는 양수가 돼야 되고 양수였을 경우는 두 가지가 있다 그랬어. 먼저 A가 뭐일 때 0보다 크고 1보다 작을 때 먼저 A가 뭐일 때 1보다 클 때. 그러니까 이런 두 가지가 항상 존재하는 거야. 이해돼? 그러니까 대표적인 것은 뭐 2분의 1 여기는 뭐 2 뭐 이런 걸 가지고 이제 할 거 뭐 3분의 1이면 3 뭐 이런 걸 할 건데 한번 들어봐봐. 그러면 우리가 2분의 1 x승 좀 뭐 한다고? y는 2분의 1의 x승. 다시 한번. y는 뭐 한다? 2의 x승. y는 3의 x승, 4의 x승. 뭐 이런 어떤 내용이 있더라. 그럼 이거 먼저 한번 해볼까? 0 대입하면 x에다 0 대입하면 얼마일까? 1이지? 자, 마이너스 1 대입하면 2분의 1. 2분의 1. 그 다음에 1 대입하면 2. 그래서 그림이 이런 식으로 됩니다. 당연히 이제 우리가 3을 대입하면 뭐 어떻게 되겠어? 이렇게 되겠지. 이렇게. 4를 대입하면 또 이렇게 되겠지. 상식적으로. 이해됐어? 그 다음에 여기에다가 자, 1 대입하면 얼마가 돼? 2분의 1. 마이너스 1 대입하면 그러니까 아까 오른쪽하고 정반대가 나오는 거지. 근데 사실은 이게 어떤 꼴이니? 2의 마이너스 x승이잖아. 얘는과 얘는 차이점이 뭐야? x 대신에 마이너스 x를 대입했다는 소리야. 그러니까 무슨 축 대칭? y축 대칭 이동. 무슨 말 하는지 이해돼? y축 대칭 이동이 돼야지만이 y는 변하지 않고 x 대신에 마이너스 x를 대입하라 이런 말의 뜻이야. 그러니까 이놈과 이놈은 지금 y축 대칭 이동이 된단 말이죠.
그래서 그림 자체가 이쪽은 똑같이 이렇게 되겠지. 그 다음에 뭐 이렇게 되고 이렇게 되고 아무튼 이렇게 될 거예요. 자, 그러면 이제 우리 알고 있지. y는 a의 x선을 항상 어디를 지나? 0,1을 언제나 지나구나. 그 다음에 이 a의 값 밑이 1보다 커버리면 그림은 이렇게 증가함수고, a의 값이 뭐한다? 0보다 크고 1보다 작으면 그림이 이렇게 감소함수다. 이해할 수 있어? 이해할 수 있겠지, 그렇지? 그래서 그림이 이렇게 되고, 그러면 이 y의 값은 항상 뭐가 되지? 0보다 크다라는 게 언제나 성립해. 그 다음에 정역은 잘 봐봐. 정역은 당연히 모든 실수가 되겠지. 그래서 이 x축을 수학에서는 뭐라 그러냐면 점근선 이렇게 이야기해요. 그 정근선은 우리가 배운 바는 있잖아. 정근선이라는 말을 씁니다. 그 다음에 저 놈은 y는 a의 x선은 항상 뭐일 때 1, 바로 a를 항상 지나요. 0,1도 지나지만 1,a도 항상 지나요. 그 다음에 이 a가 0보다 크고 1보다 작으면 감소함수. 아무튼 이렇게 되고. 그 다음에 여기 잘 봐봐. 뭐가 밑이 커지면 커질수록 어쩐다고 y축에 달라붙어. y축에. 반대로 여기는 뭐가 돼? 3분의 1, 4분의 1. 값이 작을수록 이렇게 y축에 달라붙는 거야. 무슨 말 이해됐어? 3분의 1이 아까 여기서 말하는 3의 x승의 반대 개념인 거야. 4분의 1이 여기에 4의 x승의 반대 개념이니까 더 y축에 달라붙게 돼 있다고. 무슨 말 하는지 이해됐어? 네. 그렇다고. 그 다음에 이제 이것을 이동하라라고 하는 것은 x축으로 p만큼 y축으로 q만큼 이동하라. 그럼 뭐가 돼? y-q는 a의 x-p 승 이렇게 되는 거지. 내용 여기까지 이해돼? 그런데 진짜 재밌는 게 있단 말이지. y는 3 곱하기 2의 x승이 있다고 치자. 이것은 y는 2의 x승하고 평행이동을 해서 겹쳐질 수 있을까 없을까 이걸 물어봐. 평행이동에서 겹쳐질 수 있을까 없을까? 있어요. 예, 있어요. 없을 거라고 생각을 내가 이렇게 대답할 줄 알았더니 있어요. 예, 맞습니다. 이 3은요, 3의 1승이잖아요. 1이라는 말이 로그 2의 2라는 소리예요. 네. 로그 2의 2. 여기는 2의 x승이에요. 이놈과 이놈 자리 바꿈을 할 수 있거든요. 그러니까 뭐가 되는지 아세요? 2 로그 2의 3 곱하기 2의 x승이야. 오라? 밑이 똑같고 거꾸로 연결되어 있으면 지수끼리 더하라. 그러니까 2의 x 더하기 로그 2의 3. 그러니까 x축으로 마이너스 로그 2의 3만큼 평행이동할 거예요. 그러니까 우리가 봤을 때는 이거하고 이것이 평행이동에서 겹치지 않을 것처럼 보이지만 겹친다고요. 그런데 왜 그런 착각이 들게 되냐면 y는 x의 제곱, y는 뭐가 돼요? 3x의 제곱. 이거 평행이동에서 겹치지 않거든요. 이차함수 막 이럴 때 이 개수가 다르기 때문에 겹치지 않는다고 이야기해요. 그런데 이 지수함수에서는요, 이게 달라고 평행이동을 해서 겹쳐지는 거예요. 무슨 말 이해돼요? 이거 시험에 되게 자주 나와요. 기억을 하셔야 됩니다. 그 다음에 이제 이런 생각을 한번 해봅시다. 그러면 예를 들어 2의 x성의 그림이 기본적으로 이렇게 생겼어요. 기본적으로. 이제 여기에 뭐가 있겠지. 0,1이고 어쩌고저쩌고 있겠지. 그러면 이 말을 잘 한번 여기에서 이 놈을 잘 한번 봐보세요. y는 2의 x성의 정근선이 뭐라 그랬지? X축. x축이라고 그랬지. 그러면 더하기 5가 있었다. 그럼 정근선이 뭐가 될 것 같아? 야 이놈아 이게 지금 y는 0이잖아. 이게 y축으로 이동한 거야. 그러니까 뭐가 되겠어? 정근선은 y는 5가 바로 정근선이 되는 거지. 네. 무슨 말 하는지 이해돼? 네. 그러니까 이 뒤쪽에 나와 있는 이것이 정근선하고 이게 모의고사나 이게 기출문제 엄청 자주 나오는 문제입니다. 네. 이걸 가지고 문제를 내요. 그러니까 이거 뒤쪽에 나와 있는 여기에 빼기 3 이런 거 별로 중요하지 않아. 왜? 이거 이동하는 거기 때문에. 그런데 이 y축으로 이동하는 건 뭐하고 연관이 있어? 정근선하고 연관이 있단 말이지. 그래서 이 뒤쪽에 나와 있는 플러스 5 이것이 바로 뭐한다?
점근선하고 연관. 점근선. y는 뭐가 돼? 5라는 것이 바로 새로운 점근선이 된다. 라는 사실 꼭 기억을 하셔야 됩니다. 뭔 말인지 이해돼요? 둘째. 이 그림을 가만히 보면 이 그림은 단조 증가라고 해요. 이것을 증가했다 감소했다 이런 개념이 아니에요. 그러니까 단조 증가, 이게 단조라는 거 하는 것을 수학에서는 모노톰 이렇게 이야기해요. 모노톰. 쭉 간다. 그냥 모노톰 그 내용이 딱 그렇잖아. 그러니까 단조롭게 간다 이런 소리예요. 따라서 우리가 최대 최소를 구하고자 할 때는 뭐만 기억하면 되겠어? 당연히 제한 범위를 그냥 대입만 해주면 최대 최소가 생기는 거예요. 그러니까 이거 별로 걱정할 내용이 아니라 그냥 그림이 이렇게 돼 있어도 이게 단조거든요. 그러니까 그냥 뭐 하면 돼요? 범위를 그냥 대입해서 제일 큰 놈이 제일 크고 제일 작은 놈이 제일 작은 거예요. 그러니까 범위만 대입해 주면 돼요. 범위만. 그런데 예를 들어서 그러면 선생님 y는 4의 x승 빼기 2의 x승 더하고 뭐 이런 게 예를 들어서 있다. 그러면 이건 누구하고 계속 연관이 있는 건데? 당연히 2의 x승하고 계속 연관이 있는 거지. 오른쪽 이놈은 2의 x승에 뭐가 돼? 제곱. 2의 x승 플러스 5. 그러니까 2의 x승을 t라고 치환하면 이렇게 되는 거지. 그럼 뭐가 돼? y는 t의 제곱 마이너스 t 플러스 5 이런 식이 되지. 그리고 이거의 최대 처수를 구하려면 당연히 완전정시 형태로 고쳐주면은 뭐한다? 된다. 그러면 된다. 다만 치환할 때는 제한범위가 새로 생기더라. 뭐가 되더라? 0보다 크더라. t가 0보다 큰 놈으로만 문제를 풀어야 된다. 이런 소리라. 무슨 말인지 내용이 이해됐지? 그러니까 이런 어떤 내용이, 그러니까 함수의 어떤 값이 여러 번 반복이 될 때가 있어. 이럴 때는 뭐 하면 되냐? 치환을 하면 돼. 근데 치환을 할 때는 항상 뭐가 새로 생겨? 제한 변형이 바뀌어. 그것만 주의하면 돼. 치환할 때는 뭐 한다? 제한 변형이 바뀌더라. 머릿속에 기억해 놓으시라. 어떤 내용이 반복했던 나는 치환할 건데 치환하면 제한 변형이 바뀌더라. 라는 사실을 기억하시면 돼요. 그 다음에 이제 우리 알겠지만 모든 함수를 배우게 되면 x축 이동, y축 이동, 원점 대칭 이동, 이동에 대해서 안 배울 수는 없어요. 무슨 말인지 이해되죠? 그러면 x축 대칭 이동이란 말하고 x의 값은 변하지 말고 y 대신 마이너스 y로 대입하라. y축 대칭 이동이란 말은 y의 값 변하지 말고 x의 값 변하라. 원점 대칭 이동 뭐 이런 걸 다 머릿속에 기억하셔야 돼요. 그래서 수학에서는 이 대칭성이라는 말이 되게 중요한 겁니다. 대칭성. 그래서 이제 우리 대칭성에 대해서 우함수, 계함수 이런 것도 다 대칭성하고 연관이 있는 거예요, 사실은. 그러니까 뭐 주기가 있는가, 대칭성이 존재하는 건가, 이런 걸 우리가 살펴볼 필요가 있단 말이야. 어떤 수학을 할 때도 항상 중요한 게 뭐야? 정의역이 뭐고 치역이 뭐다. 이게 가장 중요한 거야. 무슨 말인지 이해됐죠, 이제? 뭐 그러면 되고 이제 그러면 우리가 이제 어떤 문제를 최대 최소, 방정식, 부등식 이런 것만 우리가 할 줄 알았는데 그게 이제 뒤쪽에 나와 있습니다. 이제 3-4번 문제 가보면 이제 여기에 이제 내용이 3-4번 여기를 봐보면 이제 우리가 최대 최소 문제는 범위를 우리가 잡아주면 된다. 이런 것은 별로 어려운 게 아니에요. 다만 이제 이 방정식 문제, 부등식 문제를 어떻게 풀 것인가라고 하는 내용을 잠깐만 좀 이야기를 해봤는데요. 방정식이든 부등식이든 문제 푸는 방법은 똑같아요. 수학에서는 언제나 그래요. 단지 부등식일 때는 뭐만 주의하면 되냐? 부등호항이 바뀌는가 안 바뀌는가만 주의하면 되는 것이지. 그러니까 방정식 문제 풀 줄 알면 부등식 문제는 다 풀 수 있다는 소리예요. 그러면 예를 들어서 A의 X승이 B의 X승이다. 그러니까 제일 처음에 이 지수 문제를 풀 때는 밑을 갖게 만들어줘야죠. 그래서 얘가 만약에 A의 fx다. 그러면 당연히 답은 x는 fx와 같다. 이렇게 문제 푸는 거야. 그러니까 기본적으로 뭐가 다를 때는 밑을 갖게 만들어주라. 갖게 만들어라. 그러면 밑을 갖게 만들면 지수가 뭐 해주면 돼? 같아지면 그 방정식은 풀어지는 거죠. 두 번째는 아까도 이야기했잖아. 이게 똑같이 x야. 이게 b야. 그럼 뭐가 바뀌었어? A하고 B가 서로 바뀌었지. 그게 답이겠지. 아니면 이것이 똑같이 0이었거나. 그러니까 이제 반대로 뭐가 되겠니? 지수를 같게 만들면 밑이 같다라고 하는 게 이제 해답, 풀이 과정이겠지. 그 다음 이제 세 번째.
밑바지수가 다 다를 때가 있어요. 이렇게 기분 되게 나쁜 이런 식이 나와요. 이럴 때는 좌우편과 우편에 로그를 취하라. 뭐하라? 좌우편에 뭘 취하라? 로그를 취한다. 문제 푸는 방식인데요. 네 번째, 항이 2개 이상이 됐을 때는 치환해서 문제를 풀어라. 이게 로그를 취한다라고 하는 게 되게 이제 중요한 문제 풀이법이 있어요. 이제 그런 것은 문제를 좀 이제 풀어봐야 되는 그런 상태입니다. 지금부터 이제 너는 이제 해야 될 게 뭐냐? 야, 이게 41페이지, 43페이지 문제를 너가 이제 다 풀어보는 거예요. 근데 여기에서 뭐 하나만 좀 해준다면은 부등식 문제 하나만 좀 해줍시다. 자, 예를 들어서 5에 2x 빼기 1 이게 25 루트 5. 자, 예를 들어 이런 게 있다고 칩시다. 네. 그러면 이게 뭐 왼쪽은 거칠 게 없고 오른쪽은 뭐가 되냐면 얘가 5의 제곱 5의 2분의 1. 그렇죠? 그러니까 5의 제곱 더하기 2분의 1. 그러니까 2분의 5승이 되는 거죠. 이해돼요? 2분의 5승. 그러면 똑같이 밑이 5예요. 그러면 이 값보다 크다는 것은 자 5의 x승은 이런 거라니까. 5의 x승은 이런 뜻이에요. 이런 뜻. 이게 5의 x승의 그림이에요. 그러면 봐보세요. 이놈보다 크다는 것은 당연히 이 지수보다 크다는 것을 의미하죠. 그러니까 당연히 여기는 뭐가 돼요? 2x 빼기 1이 2분의 5보다 크다. 이게 답이죠. 뭔 말인지 이해돼요? 이렇게 문제 푸시면 됩니다. 자, 지금부터 이제 너는 41페이지, 43페이지 문제를 부지런히 푸시고, 예, 답을 잘 보시고, 이제 답을 체크를 잘 하시면 됩니다. 뭐, 이제 너 그 문제 푸는 동안에, 예, 유튜브를 끌 겁니다.